มาสารมวยเทศคือปัญหากาขบวนมายันดอกไปหยบปลุกปัญหานี้ก็มีการเลือกลางกิจพิเศษคือบอมโอนยึงในสมัยอาเขตสมัยนี้ก็มีการเลือกลางทางกรมขบวนดอกไปหยบมันล่อเตมันตรมเตาเตเวียงแจเวียงโจ้จังก็นะจังการเงินนี่ยึงกาเลือกลางบอยเยอะสุดท่ามีน้ำไอเกี่ยวน้ำหนาหรือก็อัดประสันบะมีน้ำหนาหนาในจิเลขนาดฉบับอันนี้ยึงปฏิบัติเจ้าเวรไอเตแต่ตัวตัวเองประสันบะอ่อมน้ำหนาในกิเลือกมองนี้มีตัวพิการโยกเคลื่อนมาเยอะอันนี้เยอะเหมือนเราโยกการโยกเคลื่อนมาเยอะมาได้ในขนมฉบับมันแบบนี้ลันสมเลือกหลังมาสั่งละนี้ดาวเมียนกาคือละอุลามะแต่สนาตีมุ้ยก่อนเลือกหลังท่าสำหรับกาบรรจุสะสมดอกไปยุบจัดตุกจีประกามุ้ยได้ฉบับมันอนุญาตเลือกเล่นแต่กาในจำบัดบ่มพดจำไปโจดอกไปยุบน้องนั่นคือเมียนมาทับอัลจอฮิริยะไอเมียนดีเวียร์รบอิมามฮานาบิลาพอกได้อันนี้แต่สนาตีมุ้ยนะศาสนาที่ 2 บ้านเลือกลางทางมักรอกกาบรรจงสาสอบในปียุบขนมนุกคือรีวิยัตบอกอิมามฮานาฟีอาฮิมามอามัดผ่องได้บอกอิมามอามัดรีวิยัตบอกก็ปีอิมามข้ามีนปีรีวิยัตใบรีวิยัตวะนุข้อข้อขณีภาษาการยุลเขยนะจังขนมนุกก็มีนจีสัมได้รบฮัสซันบัสรีหรือก็ซาบันนบีกอตาดะก็บ้านเลือกลางผ่องได้ให้พ่อตั้งรบกีได้ปัญหาได้ทาอำนาจนางทักการกุบลดอกไปยุบคือมันประสาจัดตุกจิปการมาครนี้คือโดยสารทัดไงมวยในบียงมุฮัมมัดสุสลามกอดบานโซดขุดบะกอดบานรุมลึกอมปีทาสาบัดบอกกอดมันเนี่ยตะบานอัลลอฮ์ยวยยาวาตะวิ้งให้ผู้เกี่ยวกับประยับประยัลนองกากระฟันมาจัดนุดำไปโยเตอร์กุบลให้กากระฟันนี่คือมันมาเป็นลิงตีดเราโหดเราทากากระฟันนั่นคือควาทาคลายคลายขึ้นมาคลายกล่าวยังไงมันมาเป็นลิงហើយក៏គេបញ្ចុះនៅពេលយប់ពេលហ្នឹងនប៊ីសុសឡាមក៏មានការមិនសบายចិត្តអានេះការលើកឡើងរបស់អ៊ូលម៉ាថាមិនសบายចិត្តទេដោយសារបញ្ចុះបរិញ្ញនៅពេលយប់លុះត្រាតែលោកបានសម្បែងយ៉ាងឲ្យណាសម្បែងយ៉ាងឲ្យសិនហើយនប៊ីក៏បានមានប្រសាសន៍ផងដែរថាអ៊ីザកាហ្វាណាហាឌុគុមអខហូហ្វលយុសិនកាហ្វាណាហូតែនេះមានបញ្ជាក់នៅក្នុងគីតាបមូស្លីមដែលមានន័យថាពេលណាដែលអ្នកកាហ្វាន់ពោះមួយរបស់អ្នកមានតែមួយយ៉ាត់ណាកាលណាណាក៏ដល់ក្នុងចំណោមពួកអ្នកកាហ្វាន់ពួកមួយរបស់អ្នកដែលស្លាប់ទៅហើយនេះចូលឲ្យគេធ្វើឲ្យបានត្រឹមត្រូវក្នុងការកាហ្វាន់មានន័យថាកុំឲ្យខាយមកខាយក្រោយឲ្យច្បាស់ប្រសិនបើយើងមានគ្រប់គ្រាន់គឺត្រូវតែកាហ្វាន់ឲ្យចិត្តតែម្ដងអញ្ចឹងចំណុចនេះហើយដែលអ៊ូលាម៉ាបញ្ជាក់ថាដោយសារនប៊ីលោកមិនសប្បាយចិត្តនៅក្នុងការដែលឃើញថាសាហាបនេះគឺមានការបញ្ញាបញ្ញាក្នុងការកាហ្វាន់ហើយយកទៅកូបតយកទៅបញ្ចុះនៅពេលយប់តែម្ដងអញ្ចឹងនេះជាចំណុចយោងរបស់ពួកគាត់ថាការបញ្ចុះនៅពេលយប់នេះពេលប្រការមួយមកក្រោះມັນល្អទេបើសិនជាល្អណាប៊ីມັນមែននាប៊ីអន់ចិត្តទេអានេះជាការបញ្យលរបស់គាត់ហើយមួយទៀតអ្នកដែលលើកឡើងថាហេតុអីបានជាមិនកប់បីបញ្ចុះសាកសពនៅពេលយប់ដោយសារមូលហេតុថាការណាបញ្ចុះសាកសពនៅពេលយប់គឺស្ថានភាពអ្នកដែលទៅជួយនឹងលំបាកអានេះករណីទីមួយគឺលំបាកទី2អាចថាអ្នកមកសម្ភ័យយ៉ាងមួយយ៉ាងឲ្យនឹងតិចឃើញទេអ្នកសម្ភ័យយ៉ាងឲ្យមួយយ៉ាងនឹងតិចអាចថាចឹងនេះជាហេតុផលរបស់ពួកគាត់ដែលលើកឡើងថាចំណុចនេះហើយដែលគាត់ចាត់ទុកថាការបញ្ចុះសាកសពនៅពេលយប់ចាត់ទុកជាប្រការមួយមិនសូវប្រសើរដែលឡែកទស្សនៈទី3គឺបានលើកឡើងថាក្នុងនោះគឺមានអ៊ីម៉ាំហានាហ្វីក្នុងមសាអ៊ីម៉ាំហានាហ្វីអ៊ីម៉ាំម៉ាលីគីនិងអ៊ីម៉ាំឆាហ្វីហើយក៏មានរីវ៉ាយ៉ាត់របស់អ៊ីម៉ាំអាហ្មាត់ផងដែរមានអ៊ីម៉ាំអាហ្មាត់រីវ៉ាយ៉ាត់រហូតដល់3នៅក្នុងមសាឡាហ៍នេះ3មួយថាហាម2ថាមកក្រោះលើកលែងតែករណីចាំបាច់ទី3ថាមិនមកក្រោះទេហាឡលឲ្យគ្រប់ពតប៉ុន្តែយើងឃើញថាអ៊ីម៉ាំទាំង4នៅក្នុងមាសហាប់នេះនៅក្នុងមាសអាឡានេះចាត់ទុកថាមិនមកក្រោះទេការគ្រប់ពតនៅពេលយប់ពោលគឺអនុញ្ញាតឲ្យបញ្ចុះសាកសពអ៊ីស្លាមនៅពេលយប់អត់មានហាមទេអត់មានមកក្រោះទៀតចឹងមានន័យថាធ្វើបានប៉ុន្តែអ្វីដែលប្រសើរអ៊ីម៉ាំដោយអ៊ីម៉ាំណាវ៉ាវីបានលើកឡើងថាយំហូរអ៊ូលាម៉ាគឺយល់ឃើញដូចនេះឯងប៉ុន្តែអ្វីដែលប្រសើរបំផុតគឺបើអាចมันមានផលប៉ះពាល់អីទេគឺកបុតនៅពេលថ្ងៃអានេះគាត់នេះក៏លើកឡើងទៅការប្រសើរដោយយោងតាមប្រសាសន៍របស់នប៊ីយើងឬក៏ដោយទង្វើរបស់នប៊ីយើងមូហាម៉ាត់សាឡាមដែលជាផោះតាងបញ្ជាក់ទៅលើថាអាចកបុតនៅពេលយប់បានជាយើងឃើញថាថ្ងៃមួយនប៊ីសុសឡាមលោកដើរឆ្លងកាត់កបុតមួយដែលត្រូវបានគេបញ្ចុះតាំងពីពេលយប់ពេលនោះនប៊ីក៏បានសួរសាហាបដែលនៅទៅមួយថាតើកបុតនេះបញ្ចុះពីស្មានសាកសពនៅនេះ
จังบันบันนาสับดันเนตุนุชไลท์อัลบาริฮะตั้งพิยุบมิมายารสุลละกอลาอัฟลาอาซันตูมูนีจังนบีกบานมีประสาทาจะให้ได้บานจิปุเนี่ยมันโปรมปราบเฮียวมาเฮียวมันดังเมื่อในท่าปราบโลกบานดังนำไปโลกมาสบายยังไม่ยัดอ้ายอะไรเนี่ยกอลูดฟันนาฮูฟิลซุลมาติลไลลีฟักริฮนาอันนูกิดกะฟะกอมาฟัสฟานาคอลฟะฮูจังสามารถก็ฉลายทายาเราสุลต่านซาแต่ปุลันนิบานรีบจอมสะสอบรอนี่คือเดือบไปยุบไปยุบเงินเงินนะจังปุลันมันสบายใจเต้หรือก็มันโจเจตาเต่าดดาเราสุลต่านเดือบไปยุบเต้จังบ้านปุลันมันมันปราบเราสุลต่านจังปีนั้นนบีสุลต่านฟะกอมะนบีก็ดาวตัวโชนังเกี่ยกับโบเกี่ยกับโบนี่เต้ฟัสฟานาคอลฟะฮูไอ้ปวยยืงสำบัดแต่ก้อนนี่ก็ท่าปวยยืงก็ต่อโชขางกร้อยโชจิจูโชจิสัฟนะขางกร้อยนบีศาสลามจังเมียนในท่านนบีต่อโชสำบัดยังเอาไม่ยันนั่งจังจุ่มน้อยนี่โปรเซนบ่าการขบวนดอกเปยยุบตระบานห้ามนบีชุบ้าจะห้ามสำบัดห้ามอะไรเงี้ยคนนบีก็ในรุมเลิกท้าหายได้บ้านมันปราบก้อนมันเมนลูกอ่อนเจ็ดท้าการขบวนดอกเปยยุบลูกห้ามจริงเจนี่จีบพอตั้งรบบอลเนี่ยแต่ถ้าการขบวนมายันเราไปยุบอดเมียนตะบานฉบับหามที่อย่างเงี้ยจังกะไรนี่อิบนาอับบาสก็กบานอีกทีเท่านั้นท่าว่าอานาฟีฮิมฟาซอลละอะไรเมียนได้อิบนาอับบาสก็ทำฟีนักยมก่อนเนื้อจมูกนั้นนบีนั้นสามบัดได้เนื้อเป็นนุสามบัดเซมเซย์นะหายเยอะก่อนนอมเนี่ยบานสมบัติยาอ้อยอดมายันเราเตยจังจมลอยนี่ให้ได้บังฮายท่าการขบวนมายันเราไปยุบมันตะบานฉบับหามที่มันฉบับหามที่ตีปีพอตั้งตีปีมีนสตรีในสมัยนบีเยื่อมุฮัมมัดสุสลามคือโลคือเนสไรเวจุมนะแต่ก็โจจัดสมอาตมาเซตนบีก็ตายแต่สมอาตก็ตายแต่เบาสมอาตโจรวมในการสมอาตจังก็นะให้คนมีนรูปเรียงมันแค่มันสะอาดบาดเองคนแต่สับปีปลุ่มหลังไงมุ้ยนบีก็บัดสตรีเนี่ยมันเคยซะจังก็กอดซัวสาบัดแต่สาบัดชลายท่าสตรีนี่กบาลสลับหายไปยกมันหายนบีกบาลมีประสาทอาฟาลาอาฟาลากุนตุมอาซันตุมูนีมีในทหารไอ้บ้านเจ็บปวดเนี่ยพร้อมปราบยังไม่ดังเห็นไหมก็ละจังบรรดาสาบัดได้ในดีบายัดนึงบันยิทฟะกันนะฮุมซอกรู้อัมรฮะวฟีริวายะกอลูมาตัดมินัลไลวะดะฟันตุฮุวะดูฟินัตสวะกะริฮนาอันนูกิซะกะมีนวิญญาณคลาธาดาซาสาบันนั่งมันจังอ้อยนบีดังเตดาซาสตรีนั่งธรรมดาก่อนมีนตัวในตีจีเนได้สมอาจึงเตอไทยโลทางโดยจีเธอเอาฐานะรบบนบีมาสมบัยยังอ้อยเนได้เบาในไอ้ยังตามปัตติแต่ดีวิญญาณมือที่ถ่ายเตดาซาปู่ก่อนบัญชลายปรามนบีท่าก่อนบุรังพิเปยยบจังปู่ลันคุบัวก่อนตั้งเปยยบหมดเลยจังมันจังรุมคานนบีเตเจนบีก็บานรมลักษณ์เดลูนี้อาลากับริฮะโจปวนเนี่ยบังหายมากุบอรบอนเนียงเลยนะนบีสูบเลี้ยงฟาดลูฮุฟาซอลละอะไรฮะดาเปซาบานนั้นปราบทายาลุสุลักุบอรบอก็เนื้อที่นี่ที่นี่ปราบบังหายนบีก็เต้าสมบัติอย่างเอาซุมมาก็ละมาต่อมองนบีบามีประสาทาอินนาฮาดิฮิลกุบูรอมัมลูอัตุนซุลมาตินมัมลูอัตุนซุลมาตุนอาลาอัลลิฮะوَإِنَّ اللَّهَ عَزَّ وَجَلَّ يُنَوِّرُهَا لَهُمْ بِصَلَاتِ عَلَيْهِمْ رواه البخاري ومسلم ดาเมียนในทานบีทัดกูโบดต่างอันนี้เมียนในทากูโบดในที่นี้นี่นะไปกดบูสุบายังเอานุมีโปรปิงแต่ดอยพีมุงเงิดโซนเชิงสำรับลูกกูโบดนี่หายเปิดประกอบนะอัลลอฮ์หนึ่งดอลปนลือและสมัยเอาลูกกูโบดนี่เว้ยตามระยะกาสุบายังระบอกย้อมเอาปุ๊กเกจังมีในธรรมนัฟอัตชาฟะอารบอนบีเป็นบีสมบัยางตัวอาสมอ้อยนี่อาลูกกบวนต้องมีนปนลือดสมัยแล้วจังบางไฮพระธาจุ่มแบบนี้นบีมันมาเย่จะระเวียงอุมัดบอนลงเนี่ยครอเนี่ยอ่อนทอยเนี่ยได้มีฐานะที่อัตติอ้อยได้กวาดมีเปรย์วิลีกวาดตัวสมบัยางให้เรียบจำสาสอบอ้อยต่อขนงฮะเดนี่กบานบางไฮท่องได้ทำมีนแต่เราโซลได้ดังเนอไว้ได้การมีนของกบวนไปน่าได้อัลลอฮฺวะฮิอัลกัดดจังมาก่อนดังทางกุบโบนี่อาลูกุบโบนี่คือเงินโซนเชิงครั้งนะจังมาที่กีไตแต่ส่งพี่อัลลอฮ์จิมจ้าอ้อยอาลูกุบโบน้องมีนปนลือแต่สมัยยังส่งตัวอาพี่อัลลอฮ์อ้อยปงบันไดบ่อยยืงในสลับเตอร์ก็ยังส่งตัวอาแต่มีน
โดยท่าอัลลอฮุมมะนาวีรกุบูระกับราอับีกับราอุมมีอูรุกะกับราอัลมุสลิมีนกุบูระอัลมุสลิมีนอันนี้ยืนตัวอาจารย์ไหมสมเพียรละอัลปราลคนลือแต่สมัยดะอาลุกุบูรนี่จะเพื่อได้ยึดตัวศิรากุบูรมันไม่มีในทางกรณ์แต่เต้ากับลายกุบูรเฮ้ยไปตัวจะยืนซอยกาคายสบายคลิกกระดาคาได้ที่กระตับปกติกระบอยยืนได้ยืนเต้าส่งตัวอาลุกุบูรนู่นสำคัญนะAssalamu alaikum ya ahli diyar min al-mu'minina wal-muslimina wa insha'Allah bikum lahikun Dia doa salam Terlalu doa salam ayo som doa agar Allahumma gfirullahum Allahumma rahamhum Allahumma nawwir kuburahum Allahumma wasi' kuburahum Anakah doa tak ahli minum dengan sunnah rumah Nabi Kana pepeh cerah dari tau kubur ni ke abang Ayah kerau pi Tuankan saya menjad tau bantai sao liền sờ bài về tới chứ cái lại như cái lại mới đấy mình thôi à rầm bao giờ nó y khai từ bây giờ nó có những tay từ bên cổ phong từ lịch bài hát này chương ở đây đây chỉ ca lõ cái tiêm thì ở dưỡng liền từ à khay khay từ ở này rất là xong chỉ về sạc mày xong để làm mang phôn à lục cổ bốn đi phong xong mà lõ miệng phôn lư ra xem mày cổ bốn bao con tuổi ly nó không cổ bốn bao con à từ ở này hát đây chứ dừng xong ơi à lục cổ bốn muối mà nhất đây nó từ ở này bao nhiêu dưỡng mang phala muối đây.ก็ยังส้มเนี่ยอิสลามมันเนี่ยได้ส้มแบบสมาร์ตรังจุพออัลลอฮ์จิมจ่าดำไปเอาอัลลอฮ์มาอัมปูนเอาอัลลอฮ์ขบวนนามุ้ยหรือก็เอาอิสลามนามเนี่ยนู้พอลักบานมาเลยยังมุ้ยได้ให้บริษัทนี้ยังส้มได้อัลลอฮ์ขบวนนั่งเมียนประมาณแต่ยังมันพอลประมาณมันจะได้บริษัทมายังเทือตามสุนนะรบมันแบบนี้แต่เมียนการแนะนำในฉบับนั่นคือมันจะได้พอตั้งที่ใบได้บางไฮท่าขบวนเราไปยกคือมันนอมอัลเมียนปัญหาไอตีนู้คือโดยแต่เมียนการเลือกลางท่านบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมก็ลงก็โจตกลายกุบนไปยุบให้กอดก็ได้แต่ดดเพลิงผลลือดับดดจะล้อนะดำเมื่อกดมือขึ้นเพลินนะไอ้ลูกตายแต่ตัวอาสมพิอัลลอฮฺจิมจ่าไอ้อาลูกกุบนในที่นู้นไอ้โซนให้ตะกบีจำนวนบัวนองที่ดำเมียรีประหยัดน้องขันตินี้ดึงกีตาน้องกีตาเพียรมิซีนี่คือบางไฮนี่คือไอ้ไอ้ยังเคยท่ามีนพอตังจุดชาร์ดได้บางไฮท่าบรรดาสหบัตนบีหรือก็โกนอบานบียังมหามาสัสลามฟาติมาบินตีรอสุสลามก็กุบุนอเปยุบได้กุบุนอเปยุบได้โดยเจ้าอุสมานอุสมานเป็นอัฟานดูฟินาบาดัลไอชาอาคิริลอาคิรอาคิระบิลบาเกียจังอุสมานเป็นอัฟานนี่ที่คอลิฟะรอบานบีคอลิฟะตีใบรอบานบียังมหามาสัสลามแถลงนำตีใบหายตะบานที่บรรจุกรายประตูอิชายุบยุกรายอิชาเนื้อบาเกียเนื้อบาเกียกรกฎมีในกุบโบดในจอบหนึ่งมาเซนนาบวีนั่งไอ้ชมพูท้าเบอร์กี้อัลกัดคือกุบโบดนั่งไอ้ฮะโดยที่ได้ฟาติมาบินตีรอสุลละนับไปได้เนี่ยใส่สลับคือกี้ประเดี๋ยวบอกก่อนที่ใส่นาลีบ้านกุบโบดก่อนนับไปยุบจังกระสันมามันมีนจะบ้าอ่านอนุญาตเอากุบโบดนับไปยุบเต้ก็ชิบะจะบรรณาสามบัตรต่อนี้ฮายหนึ่งจะไปเซ็ตบกุลนับไปยืมมามาลงตอลคือมันอ่านอนุญาตเอากุบโบดเต้หรือก็ก่อนใบยันปราบแพ้การขบวนเราไปยมตะบ้านห้ามพอดเลยจะยืดสรบสกรายบวิงทาเตะตัวนุปัญหาขบวนเราไปยมนี่คือมันมีการจำใบนามวยได้ห้ามพอดีเลือกเล่นแต่การในได้ยืดโดยยืดทางด้านท้าเบอร์ตีขบวนเราบอกยืดโดยช่วยง่ายหายขมิ้นผลพลือเพลิงไอตีเอามาได้ยกเงินเงินอ่อนเมียนเพลิงอ่อนเมียนไอหรือก็ประชมหนึ่งปัญหาเซ็งที่ได้ทั่วเมียนการหลงบ้าสำรับในเรียบจอมหายมายันนี้อ่าตกมันอุตหะจังก็นะแบบซ้ำคือทำไปอ่อนเมียนปัญหาดิอันนึงยืมผลเยียบบ้านกันในจำใบเจ้ตอนแทบเบอร์เซนยืมมายันอุโรหายตัวใบหลุมมาคลายคลายก็ได้เราไปยุบหุ่นกลมมันตระบาลฉบับหามติมันตระบาลฉบับหามติจึงยืมมือสถานในเพียบเจ้าได้ก็ร้อนในยืมตระดังเท่ากลมกูโบนมายันเราไปยุบมันหามติที่รูปบรรดาสาบัดก็บรรจงเราไปยุบได้ไอ้ยืมเคยทานตามภูมิสกปรกเราไปยืมไปปัจจุบันนี้มันมีนพอลลมะได้แต่ตัวหนุ่มผลเลื้อยยังอายแล้วไอ้เนี่ยดับเพลิงได้สบายแย่งอเมริกาลมะได้แต่เบอร์การในถับภูมิคลาดอเมริกาลมะนั้นบนหลังลำยังอ่ะดังอ่ะนั้นคือมือจะแสดงจ้อไอ้ตัวมือมาหยัดน้ำพ่อตาอุจจุดก่อนตัวตัววิ่งแบบขนมการันได้ยังตั้งเจ็ดตุกมาหยัดนี่อเมริกาถูกไอ้สหายอพรมไปจ้อตั้งเจ็ดตุกไงใส่ได้จิตตุ่มล้อมมือท่าตุกอันนวบานยูติเตอร์อันนั้นอัตเตอร์ตามสุนนะรบบนปีเตคนอบีทาอิสราอูบิลยานาซาเมนิทาโจปูเนี่ยประญาประญาโครงการเรียบจอมสะสอบรบเนี่ยสะสอบรบเนี่ยคือเติมประญาประญาอเมตุกูบันติงยังเคยท่าโดยเจ้าเอาไว้ในลานจำมันเบอร์มันเขาเต้คือเชอัลเบอร์นีรอฮิมาฮุลลอคือโลกบาลเพื่อบันดาลวาสิยัตโนเปได้โลกบุหลังนะเพราะสั้นมากกว่าสลับ
เซฮ์ชาอัลบานีจีอัลลุลฮะดีสในสมัยมอสรอสมัยยุคปัจจุบันนี้มันก่อนโบราณให้โดยที่บุญดอกมะเพชนำมนให้จังก็มาเธอบันนำพญาบอกว่าทบกอดโบราณประญาประญาโยสะสับก็ตะกุบุตรสุนนะรบนบีคือจังประญาให้ทีปีเติร์บันโจนกุบุตรนะได้เกี่ยนึงกันไล่ได้กอดสลับนี่ไงกงโยตัวง่ายทีใบมันไม่ปราบสังเกตก็ได้โดยง่ายทีจังไฮพอลต่างใบนี้เธอตามสุนนะรบนบีต่างปุณณบีเอาเป็นญาติญาติหลังการเป็นญาติจดสะสมจังการนายืมปุณณยีเปิลเอาเมียนเธอได้ไอซ์ครั้นแต่วิจิตรล้อมมวยตุกมาเย็ดไอโนบานอยู่อันนั้นคือข้อห้าแต่ยังอาจามอุตหะทั้งเราบองโอนก่อนเราง่ายเมาแบบเมาพี่เมาหรือก็มาเย็ดใครทีเป็นมันน้อมเอาอุโซนมาเย็ดนี่ทีอันนั้นยืมตุกจ่อมาจามบังจังก็เนี่ยปุณณยีสู้ทำเบอร์เซนว่าขนมกันในจามบังยังเตอตีอัดบานตีปุณณเนี่ยได้เมาจองจูมาเย็ดนี่สุธรรมีนไอ้กล่าวปีกาส่งตัวอาบีอัลลอฮ์อัลกอดแต่ปนนึงดิผู้ยิ่งไม่ทางตามหรือยะได้กอดเมานี่น้อมอ้อยมายันนี่ตัวตัวบานบริการเซ็งไปนั่งหรือก็น้อมอ้อยมายันนี่ตัวตัวบานเริ่มทุนยันนั่งอัดดิบุกกอดบุหลังกระจับเอาไว้ได้กอดเมียนังฮะโอกาสในนี้นะจึงเป็นญาติกันเลยนี่ส่งกลมโยตุ่มล้อมมวยตาเต้ตกสายเต้าตกสายเต้ามายันกันนะตกกันแต่ยุโอ้ยตกกันแต่ทุนสามมือเจ้าไปพูดมนุษย์กันนะอัลลอฮ์จะมาจ้าฮอดยันอย่าบ้าหายบัดดันเราบอกมาเยอะนิดเติมจิตใดย่อยมีงูนึ่งนะสถานอภิเษกนั่งมีขจรเชิงโจทย์เดียนะจังอันนั้นไงได้น้อมเอาชับมีปลาปลายปลวนให้บัดสันยันนั่งชื่อกันแต่ยูเครื่องขนมบอกก่อนนึกการแต่ตรุษตรมเราสลับแล้วกันแต่เลื่อนตัวเตี้ยจังการนายยังตกยูให้เป็นน้อมเอาเป็นปลายปลวนเนี่ยได้ตกนั่งคือตัวตัวเขาเติมจุดปมบุกฉบับอัลลอฮ์อุดรอันนั้นมีดุษามีดุษาผู้ยิ่งดังให้ตำร้อมแต่ตกใส่ใส่ให้สมยังสุโขทัยบ้านกบฏเด็กละเราโคตรอาสาท่าบางกบฏเตี้ยแต่อยอันนี้จึงบรรณายมือบรรณำเนี่ยบอสเชอัลเบอร์นีรอฮิมาละอ่อนจังเตะการในทีปีก็ทางกุบโบนาเดนเดจิตเอายกสอบก็ตะกุบโบกอะไรนึกจ้ะสุนนะคือโดยเช่นไอ้การได้ยื่นรุมดักมายัดรุมล่องปีภูมวยตะภูมวยปีขายมวยตะขายมวยบักขมีการในจำใบปีกรมไอ้การในจำใบอย่างไม่ใบเซน่ากลายได้ก็บลังนั่นเป็นเมียงกลายกุบโบอันนี้มันดังเธอไม่ได้ยื่นดักเตอร์ตัวกลายได้กุบโบจุดว่าเส้นยื่นเมียนกลายได้มายัดดาตินาคือเนื้อแต่มายัดดอกบอกก็ตัดได้ทีเอาแต่กะไรในอิสลามรีดออายุกุบร์ต้องตีไปตีกุบร์บอกอิสลามดึกนี้ยังน่าจะมีอะไรปัตย์บุกห้ามอุตหะธาได้กุบร์ไปโต้ในทางกีจะจังอ้อยดาได้ให้กับปัตย์สถานอภิภูมิสระบอกเนี่ยได้เวทีจังเบอร์เซนยุ่งจูบปัญหาได้แก่มันรีดอเอาหรือก็เมียนการลุ่มบ้าตระการจุ่มนายเสียยังดักม้าก็ดักจ้ออันนั้นเบอร์บอดบ่เมียการในจำใบจ้ะแต่บ่อัดเต้อัดเต้อะไรนะที่อะไรนะต้องด่าเลยนี่ตีใบวัสยัดอุบกอดได้กอดทางกรมอ้อยปราบตัวเนี้ยได้จะบอกโอนุชไงนึกจีเวียงนึกเนี้ยคือขึ้นลมบ้างการน่ารอดการทุ่งดำน้ำมอกดำใบมอกใบโจสะซอบบอกโอนสัญญาให้น้องมาจุ่มนายน้องมาขาดไปเวรียังตะเกิดเมื่อนั้นคุณจะพอลไปใจมือได้ตัวเนี้ยได้ที่ไอเรียบจำบานอะไรเงี้ยนักล่าจุ่มนายลุยขึ้นนะเป็นเมนให้บอกโอนสัญญาจังฮะกับประเทศเบอร์เซนิกนองการในจังจิบ้าบันดมเราเตะยังเมื่อไว้ได้เชอัลเบอร์นีราฮิมาล็อบานไหนน้องสำหรับสะสมบอกก่อนให้สะสมบอกก่อนนี่ปราปีนาก็มาได้ให้จำลองบอกโอนเดียดให้บอกก็ประดามจังไรเว็บบ้าดอกที่ไอเนี่ยคลาสตกปีใบไงเดี๋ยวไม่ลงจำสะสมมาจำสัญญามาอ่อนตีเลือกเลยจากการในจำใบอุติฮอทาบอกกูคลาสก็จิจุนบอกตีจังกิตรกาไอกระซาตรกาไอเตอร์จังกิตุกสะสมนี่ดำใบเมียนเนี่ยในเมียนเมาหนึ่งกีบองกีบโอนดำใบสัญญาเอาไปเป็นโจหรือก็ไอรถไอกระซาจังไม่จังนะการในจังอันนึงยังไอตุกบ้านมันแท้เตอร์ไทยระซามันยังนึงยังไม่ก็มาไอถมคลั้นก็ไม่แปรปรวนอุตหะท่าแล้วกีเมียนตู่คลาเซ่กีเตอร์คลาเซ่เอาใบมันยังนึงก็มาแปรปรวนอันนึงไปจำมาจังเดินเท่าไหร่เนี่ยเราว่าเราตุกจ้ะแต่บอกจำไม่ที่คือกลมนะกลมจึงกลายถึงอันนี้มีนิทาชาวบ้านดมเล็บปรับยืงกี่ยึกยอกรับยืงถึงออกนิทาเอาไว้ได้ยึงอนุวัตตามสุนนะของบอนบีคือยืงประกอบกิจตัวบ้านในบริการเครื่องจึงการได้ยึงบ่บองสุนนะของบอนบีใช่ไหมนะเป็นคลาสการบ่บองสุนนะของบอนบีเชียนดอกปากาได้น้อมเอากรุธนาโดยยึงกบีได้จึงกลายนี้ยึงมือชาวบ้านถึงออกนี้เอายึงเงี้ยมอกประการยกตามไว้ได้ในบีสุสลามมาในน้อมได้จีเลียขนาดชาวบ้านบานยืงถึงออกนี้นั่นคือทัดนกน้องบกคลหรือก็กรมได้ประกันยกตามอัลลุสุนาวันยมะได้จีกรมได้จุกจีตึงดุนยาหนึ่งไอคารัตประกรมนี้ให้ดอลลาร์จิมจัตตุสกอลประกราบปีนุกดอลลาร์จิมจัตเหมือนตุสกอลครุบจุงครุนุตี
ยิ่งส่งไปอัลลอฮฺสุวรรณที่มันจะให้เราตัวโยกต่างๆยืนต่างๆนี้ให้ส่งไปอัลลอฮฺยืนตัวบานในจุดใดดังตามสุนนะของบนนบีเยื่อกรบพนีอัลลอฮุมะอามีนฮะซาวะซัลลัลนบีญะนามุฮัมมัดวะอะลาอาลีวะซอฮบิฮิมะอีนสลามุอะลัยกุมวะเราะห์มะตุลลอฮิตะอาลาวะบะเราะกาตุฮ์